Hello, all of you. Hello. Good morning, sir. Good morning. Good morning, ladies and gentlemen, invited guests, teachers, and my dear friends. You all will discover yourself as the colors of this event embellish us all together. It's my pleasure and my foremost duty on behalf of President of SDCSC and all the other SDCSC members, we warmly welcome you all to this beautiful event. I assure you that this shall be full of exuberance and excitement. Today we all gathered here to celebrate Engineers' Day. This date was selected because it is the birthday of legendary engineer Dr. Mokshagundam Visveswaraya. It was this day many years ago that this great contributor to growth and engineering was born, who with his vision and dedication in the field of engineering made some exceptional contributions to India. He has won many awards, including the Bharat Ratna. A famous quote says, "Engineering is the professional art of applying science to the optimum conversion of natural resources to the benefit of man." This quote confirms the influencing role of engineers in the development of nation. Engineers are those who operate at the interference between science and society. Engineers are the backbone of development and technology. I wish all the engineers a very happy Engineers' Day. Now, on this special day, we have our special guest, a very great professor, a successful engineer, an author, an environmentalist, Professor K. V. S. G. Murali Krishna, Professor of Civil Engineering, JNTU. Sir, it's now your time to speak. Great greetings to you all, and a glorious Engineers' Day to you all. I'll be happy if I know about the audience. Vinayal Andhra Kuda, civil engineering students only, na, or other branches also are there. Hello? Other Sir, branches everybody? could have done All branch students, huh? Yes, sir. Okay. And Andhra Triple IT Nuzivedi students, sir? Yes, sir. Ye year vallu? First year, final year, Andhra unnara? Unnar sir, Andhra unnar sir. You are all having a book and pen with you? Yes, sir. You all have come to a very good profession, that is engineering. You need to be serious when it is required. Life is a serious joke, Hunter. And there must be a lot of fun in life. Every minute of life we should enjoy. At the same time, when you are learning, you need to be serious. నేర్చుకునేటప్పుడు కూడా సీరియస్నెస్ లేకపోతే యువర్ లైఫ్ ఇట్ సెల్ఫ్ బికమ్స్ ఎ జోక్ ఫర్ అదర్స్ టు లాఫ్. అందుకనే లైఫ్ ఇస్ ఎ సీరియస్ జోక్ అంటారు. సో ఐ అస్యూమ్ దట్ యువర్ ఆల్ హ్యావింగ్ ఎ బుక్ అండ్ పెన్ విత్ యూ, అండ్ అక్కడక్కడ ఇంపార్టెంట్ పాయింట్స్ నోట్ చేసుకోండి, వాటిని అప్లై చేయడానికి కూడా ట్రై చేయండి. నేను టైమ్ ఇస్ 10:10 నౌ. ఐ విల్ స్పీక్ అప్ టు 10:50, ఎగ్జాక్ట్లీ 40 మినిట్స్ మాట్లాడతాను. బట్ ఇట్ కెన్ బి లైఫ్ చేంజింగ్ సెషన్ ఫర్ యూ.
if you permit yourself to listen to me. ఇంజనీరింగ్ లో నాలెడ్జ్ ని హ్యాండ్స్ ఆన్ అంటారు, HANDSON, హ్యాండ్స్ ఆన్, ఒకటే పదం అది. హ్యాండ్స్ ఆన్ మీన్స్ సింపుల్ బ్రేక్ అండ్ స్పెల్ టెక్నిక్ వాడితే మీకే అర్థమైపోతుంది. హ్యాండ్స్ ప్లస్ ఆన్ అంటే చేతలతో సంపాదించే నాలెడ్జ్ ని హ్యాండ్స్ ఆన్ అంటారు. For example, experiments చేస్తాం, లేదా ఏదైనా ప్రోగ్రామింగ్ రాస్తాం. ప్రోగ్రామింగ్ రాసేటప్పుడు లేదా పవర్ పాయింట్ ప్రెజెంటేషన్ తయారు చేయాలి, నేర్చుకోవాలి. టీచర్ ఎంత నిలబడి చెప్పినా మీకేం అర్థమవుతుంది, మీరేం చేయలేరు. ఆ పవర్ పాయింట్ ప్రెజెంటేషన్ నేర్చుకోవాలి, ఎక్సెల్ షీట్ నేర్చుకోవాలి అంటే కంప్యూటర్ కీబోర్డ్ మీద హ్యాండ్స్ ఆన్ పెట్టవలసిందే, చేస్తేనే వస్తుంది. ఇంజనీరింగ్ పదించే నాలెడ్జ్ అంతా కూడా ఆన్సర్ చేస్తేనే నీకు మ్యాథమెటిక్స్ వస్తుంది. అలా చేయకుండా సాల్వ్ చేసేసిన ఆన్సర్ అలా చదివేస్తున్నావు అనుకో, యూ విల్ నాట్ గెట్ ఎనీథింగ్. అదొక భ్రమ, జస్ట్ నేను ఏదో చదువుతున్నాను, ఏదో మార్కులు వచ్చేస్తున్నాయి, నేను నా పక్కన ఉన్న 10 మంది స్టూడెంట్ల కన్నా బాగానే వస్తున్నాయి అనే ఒక రకమైన పైశాచిక ఆనందం భ్రమ తప్పితే దానివల్ల ఏ విధమైన ఉపయోగం లేదు. అదే నువ్వు పేపర్ మీద పెన్ పెట్టి ప్రయత్నం చేసి నేర్చుకో, నీకు ఆన్సర్ రాకపోయినా పర్లా, శ్రమ ఏవ చేయతే అన్నారే గాని రిజల్ట్ ఏవ చేయతే అన్లా. అలా చేసే ప్రయత్నమే ఫలిస్తుంది. మీకు కన్నడలో ఒక సాంగ్ ఉంది, యశము నిశ్చయము యత్న బేకి హుదు శ్రమకే ఫలము సత్య, శ్రమకి ఫలము సత్య, శ్రమకి ఫలము సత్య. దీని అర్థం ఏంటంటే అన్ని సంపదలలోకి శ్రేష్టమైన సంపద కీర్తి, మంచి పేరు. యశోధనం మహాధనం అంటారు. అసలు మనిషి అనేవాడు ఒకే ఒక సంపద కోసం బతకాలి, మంచి పేరు. యువర్ బర్త్ మే బి కామన్, డెత్ మస్ట్ బి హిస్టరీ. నేను ఎక్కువ పాయింట్ చెప్తూ ఉంటా, ద మోస్ట్ ట్రాజిక్ థింగ్ ఇన్ ద వరల్డ్ ఈజ్, ట్రాజిడీ అంటే దుఃఖభరితమైన విషయం అనమాట, చాలా బాధాకరమైన విషయం ప్రపంచంలో ఏంటో తెలుసా, ద మోస్ట్ ట్రాజిక్ థింగ్ ఇన్ ద వరల్డ్ ఈజ్ అన్ ఇంజనీర్ హూ ఈజ్ నాట్ ఆనరబుల్. ఒక ఇంజనీర్ అయ్యుండి కూడా నీకు సమాజంలో గౌరవం కనుక లేకపోతే దాన్ని మించిన బాధాకరమైన విషయము, దాన్ని మించిన ట్రాజడీ లేదు. అసలు అది చావు కన్నా ట్రాజడీ. కానీ ఇవాళ 99% ఆఫ్ ది ఇంజనీర్, 90% ఆఫ్ ది ఇంజనీరింగ్ స్టూడెంట్స్ అసలు వాళ్ళకి గౌరవం అనేది ఉండట్లా. దీనికి కారణం ఏంటంటే ఆ కావలసిన బేసిక్ స్కిల్స్ ఉంటాయి, ఇంజనీరింగ్ కావలసిన లక్షణాలు ఉంటాయి, ఆ లక్షణాలు ఉండట్లా. సో ఇంజనీరింగ్కి కావలసిన లక్షణాలు ఏంటి అంటే 4 క్వాలిటీస్ ఉండాలి ఇంజనీర్స్. ఇవాళ నేను గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్కి వర్క్ చేశా టు ప్రొవైడ్ జాబ్స్ ఫర్ ద పాస్డ్ అవుట్ స్టూడెంట్స్ ఫ్రమ్ ఎకనామికల్లీ బ్యాక్వర్డ్ కమ్యూనిటీస్, ఎస్సీ ఎస్టీ బీసీ మైనారిటీ స్టూడెంట్లకి, ఎకనామికలీ బ్యాక్వర్డ్ స్టూడెంట్లకి, చాలా పేద కుటుంబాల నుంచి వచ్చిన వాళ్ళందరికీ కూడా ట్రైనింగ్ ఇచ్చి ఈ మల్టీనేషనల్ కంపెనీస్లో రిజర్వేషన్స్ ఉండవు,
కానీ వాళ్ళతో పాటే వీళ్ళు కూడా యాప్టిట్యూడ్ టెస్ట్ అది ఫాలో అయ్యి ఇంటర్వ్యూ అటెండ్ అయ్యి వీళ్ళకి జాబ్ వచ్చేటట్టుగా చేయడం అన్నమాట నా యొక్క డ్యూటీ. అలా చేస్తే 98 స్టూడెంట్స్ లో 95 కి దే గాట్ జాబ్స్ ఇన్ మల్టీనేషనల్ కంపెనీస్. నా ట్రైనింగ్ ఎలా ఉంటుంది? సో కొంచెం హార్డ్ గా ఉంటా, అందువల్ల స్టూడెంట్ అది ఉండాలి అసలు టీచర్ గా హార్డ్. బాబు రాజు మాట్లాడకమ్మా, నేను నా క్లాస్ కి క్యాలిక్యులేటర్ లేకపోతే క్లాస్ లోకి రానే ఉన్నా. ఇంగ్లీష్ టు ఇంగ్లీష్ పాకెట్ డిక్షనరీ 80 రూపాయలు పెడితే వస్తుంది, ఆక్స్ఫర్డ్ డిక్షనరీ అది ఏదో ఒక డిక్షనరీ లేకపోతే నా క్లాస్ లోకి రానే ఉన్నా. అందుకనే నా స్టూడెంట్స్ యొక్క వొకాబులరీ కానీ ప్రాబ్లమ్ సాల్వింగ్ స్కిల్స్ కానీ చాలా అద్వితీయంగా ఉంటాయి. అసలు తప్పులు చేయరు. అసలు ఇవాళ చాలా మంది ఇంజనీరింగ్ స్టూడెంట్లు తెలిసింది కూడా తప్పు చేసేస్తారు, ఎందుకంటే క్యాలిక్యులేటర్తో ఆ టచ్ ఉండదు, ఆ ఫ్రెండ్షిప్ ఉండదు. సో యు నీడ్ టు బి హార్డ్, అలాగే చెప్పేటప్పుడు రాయాలి. సో మోస్ట్ ఆఫ్ అస్ ఆర్ నాట్ సెల్ఫ్ డ్రివెన్. మనకి ఎవడో ఒకటి చెప్తే కానీ మనం చేయం. సో అలా ఉండడం మూలంగా ఈ ట్రైనింగ్ అనేది నువ్వు తీసుకోవడం బట్టి ఉంటుంది. మేము చెప్తాం, మేము క్లాసులో అందరికీ ఒకే పాయింట్ చెప్తాం, ఒకేలా చెప్తాం, విని మారేవాడే ప్రపంచాన్ని శాసిస్తాడు, వాడు కింగ్. మారినవాడు స్లేవ్, ఇంకా బానిస బతుకు బతుకుతూ ఉంటాడు. ఓషో చెప్తాడు, నాలెడ్జ్ ఈజ్ నాట్ ఇన్ఫర్మేషన్, ఇట్ ఈస్ ట్రాన్స్ఫర్మేషన్. అండ్ ట్రాన్స్ అంటే చేయడం వల్ల దాన్ని పాటించాలి, ఎంతో కొంత పాటించాలి. ఓకే, ఈ కోర్స్ కి ఏంటంటే అక్కడ ఇన్ఫోసిస్ ఈవెన్ ఇలాంటి కోర్ కంపెనీస్ కూడా వచ్చేటప్పుడు ఇంటర్వ్యూ చేసేటప్పుడు వాళ్ళు అంటే దీని బ్రేక్ అండ్ స్పెల్ టెక్నిక్ అంటారు. ఏ మీనింగ్ అయినా తెలియాలంటే దాన్ని బ్రేక్ చేస్తూ ఉండాలి. ఏపీటి యాటిట్యూడ్ అంటే అప్రోచ్ అని అర్థం, అప్రోచ్ ఆర్ బిహేవియర్ ప్రవర్తన. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇట్ ఈస్ అప్రోచ్. స్కిల్ అన్నా ప్రాబ్లమ్ సాల్వింగ్ స్కిల్ అన్నా ఒకటే. డిక్షనరీ మీనింగ్ దీనికి చూస్తే 2-3 మీనింగ్స్ ఇస్తాడు. ఒక మీనింగ్ ఏంటంటే న్యాచురల్ ఎబిలిటీ, అంటే న్యాచురల్ అంటే ఎబిలిటీ అన్నా స్కిల్ అన్నా ఒకటే. అసలు స్కిల్ అంటే ఏంటో తెలుసా? ఇప్పుడు వెల్డింగ్ ఇస్ ఎ స్కిల్. నీకు వెల్డింగ్ లో ఇంత కూడా నాలెడ్జ్ లేదు, అయినా కూడా నిన్ను కూర్చోబెట్టి ఒక సరైన రీతిలో కనుక ట్రైనింగ్ ఇస్తే నువ్వు బెస్ట్ వెల్డ్. అలా అయ్యే వాటిని స్కిల్ అంటారు. ఏదైతే ట్రైనింగ్ ద్వారా ఒక మనిషిని చాలా చాకచక్యంగా తయారు చేయొచ్చో వాటిని స్కిల్స్ అంటారు. వెల్డింగ్ ఇస్ ఎ స్కిల్, ప్రాబ్లమ్ సాల్వింగ్ ఆల్సో ఇస్ ఎ స్కిల్. దానికి స్వతహాగా నీకేం ఉండక్కర్లా, మార్కులతోనూ వీటితో సంబంధం లేదు. అదొక స్కిల్ అంతే. దానికి క్యాస్ట్కో రిలీజియన్కో బ్యాక్ స్టేట్ ఆఫ్ మైండ్ అంతే, మనబడే ఉంటుంది. అందుకే ఏ జాబ్ రావాలన్నా ఫస్ట్ యాప్టిట్యూడ్ టెస్ట్ కండక్ట్ చేస్తారు. అందులో అడిగే క్వశ్చన్లన్నీ కూడా యాప్టిట్యూడ్ అంటే న్యాచురల్ ఎబిలిటీ, న్యాచురల్ స్కిల్. పుట్టుకతో అందరికీ ఒకే రకంగా ఉంటుంది ఆ స్కిల్. మరి అందరికీ జాబులు ఎందుకు రావట్లేదు, అందరూ సక్సెస్ఫుల్ ఎందుకు అవ్వట్లేదు అంటే ఆ దానికి ప్రధానమైనది ఏంటంటే రాసుకోండి, లెర్న్ హౌ టు లెర్న్ అంటారు. మనం ముందేం చేయాలంటే ఎలా నేర్చుకోవాలో నేర్చుకోవాలి. అలా నేర్చుకుంటేనే మనకు అన్నీ వస్తాయి.
అలా కాకుండా ఏదో కంటస్థా పెట్టేస్తే నేను చెప్తూ ఉంటా సరదాగా అర్థం చేసుకుని చదివితేనే జీవితం అర్థవంతం అవుతుంది. బట్టి కొడితే బట్టి కొట్టే, బట్టి కొడితే బజ్జీ కొట్టే, బజ్జీ కట్టు పెట్టుకుని సెటిల్ అయిపోవలసింది. మార్కులు రాకపోయినా కొంచెం సబ్జెక్ట్ ఉంటే, కంటెంట్ ఇస్ కింగ్ అంటారు, ఆ సబ్జెక్ట్ ఉండి కొంచెం అవగాహన ఉంటే అసలు ప్రపంచం దున్నే ఇచ్చు. ఇవాళ మీకు నన్ను అవకాశాలు చరిత్రలో ఏనాడు ఎవడికి లేవు అన్ని అవకాశాలు, బట్ మీరు వేస్ట్ చేసేసుకుంటున్నారు. సర్కమ్స్టెన్సెస్ ఆర్ మోర్ పవర్ఫుల్ దాన్ మ్యాన్ అన్నాడు సర్వేపల్లి రాధాకృష్ణన్ జాన్ ఎఫ్ కెనడీ అమెరికా ప్రెసిడెంట్ తో. మనం పెరుగుతున్న వాతావరణం మనల్ని ఎక్కువగా ప్రభావితం చేస్తుంది, మనకన్నా 1000 రెట్లు బలవంతమైంది. అందుకే మనం చుట్టూ, మన చుట్టూ ఎటువంటి ఫ్రెండ్స్ ఉన్నారు, మన చుట్టూ ఎలాంటి పుస్తకాలు కూడా మన బెస్ట్ ఫ్రెండ్సే. ఇప్పటికీ ఎప్పటికీ మానవ మస్తకాల్ని శాసించేవి పుస్తకాలే, పుస్తకాలే నా ప్రాణ స్నేహితులు అన్నాడు ధర్మరాజు మహాభారతంలో. కాబట్టి వీ షుడ్ బి సరౌండెడ్ బై బుక్స్, వీ షుడ్ బి సరౌండెడ్ బై గుడ్ ఫ్రెండ్స్ హూ కెన్ స్పీక్ వెల్, హూ హ్యావ్ గుడ్ స్కిల్స్. మనకన్నా బెటర్ పర్సన్స్ ని చూస్ చేసుకుంటూ ఉండాలి. సో మొట్టమొదటి ఇంజనీరింగ్ కి స్టూడెంట్ ఉండవలసిన స్కిల్ యాప్టిట్యూడ్ అంటే, ఎగ్జామ్ ఇంటర్వ్యూలో కూడా ఒక క్వశ్చన్ అడిగాడు అనుకోండి, పజిల్స్ అడుగుతూ ఉంటారు నీకు, అలా చూస్తూ ఉంటారు, అది పిచ్ అది, అలా చూడకూడదు. పేపర్ మీద పెన్ పెట్టి ప్రయత్నం చేయాలి. దాన్ని అప్రోచ్ అంటారు. నీ అప్రోచ్ ఏంటి? ప్రాబ్లమ్ ను సాల్వ్ చేయడానికి నువ్వు, నీ పద్ధతి ఏంటి, నీ ప్లానింగ్ ఏంటి, నీ విజన్ ఏంటి, అది యాప్టిట్యూడ్ అండి. సో ఫస్ట్ స్కిల్ ఈజ్ యాప్టిట్యూడ్, దట్ ఈస్ ప్రాబ్లమ్ సాల్వింగ్ స్కిల్ విచ్ ఈజ్ ఎ న్యాచురల్ స్కిల్, అందరికీ సమానంగానే ఉంటుంది. నువ్వు చదివే పుస్తకాలు బట్టి, నువ్వు పెరుగుతున్న వాతావరణం బట్టి, నువ్వు చూసే టీవీ ప్రోగ్రాములు బట్టి నీ యొక్క ఆ స్కిల్ అనేది డెవలప్ అవుతుంది లేదా పడిపోతూ ఉంటుంది. రెండో స్కిల్, దీన్ని ఏఏ అంటారు, అంటే ఎనలిటికల్ ఎబిలిటీ. ఎబిలిటీ అన్నా స్కిల్ అన్నా ఒకటే, హీఈస్ ఎన్ ఏబుల్ పర్సన్ అంటే హీఈస్ ఎ స్కిల్ఫుల్ పర్సన్ అని అర్థం. ఎనలిటికల్ ఎబిలిటీ అంటే అర్థం ఏంటంటే, దీనికి ఒక మంచి సెంటెన్స్ చెప్తాను చూడండి. ఇప్పుడు ఈ ఇంటర్వ్యూస్ లో అడుగుతూ ఉంటారు, నువ్వు ఇంటర్వ్యూ జరుగుతుంది ఒక రూమ్ లో, ఈ రూమ్ వాల్యూమ్ ఎంత అని అడుగుతాడు. ఎనలైజ్ చేయాలి, ఎనలైజ్. అది కూడా ప్రాబ్లమ్ సాల్వింగ్ లాంటిదే, బట్ ఈ ఎనాలిసిస్ అంటే విశ్లేషణాత్మకంగా చెప్పడం అనేది అలవాటు చేసుకోవాలి. కంఠస్థా పెట్టేసి చెప్పడం కాదు. బెర్నౌలీ థీరం చెప్పమన్నారు, అది కొంచెం మెమరీ బేస్డ్. అదే రూమ్ యొక్క వాల్యూమ్ చెప్పమన్నారు, అది కంఠస్థా పెడితే వచ్చేది కాదు. ఎందుకంటే రేపొద్దున రూమ్ వాల్యూమ్ అడగడం, ఆడిటోరియం వాల్యూమ్ అడుగుతాడు. లేదా సెల్ ఫోన్ బరువు ఎంత ఉంటుందని అడుగుతాడు, సెల్ ఫోన్ ఏరియా ఎంత ఉంటుందని అడుగుతాడు. సెల్ ఫోన్ ఏరియా, మాస్క్ ఏరియా ఎంత ఉంటుందని అడుగుతాడు. మాస్క్ ఏరియా ఏదైనా అడగచ్చు, ఒకటి తెలిస్తే అన్ని తెలుస్తాయి. దీనికి ఒక మంచి పద్ధతి ఉంది, అదేంటంటే రాసుకోండి. 2000 సంవత్సరాల క్రితం పైథాగరస్ అనే గ్రేట్ మ్యాథమెటిషియన్ చెప్పాడు, మ్యాన్ ఈజ్ ద మెజర్ ఆఫ్ ఆల్ అన్నాడు. మ్యాన్ ఈజ్ ద మెజర్ ఆఫ్ ఆల్ అంటే, ఇప్పుడు నా హైట్ నాకు 1.7 మీటర్ అని తెలుసు, ఇలా చెయ్యి సాగదీస్తే ఇలా పెడితే ఇది ఈ డిస్టెన్స్ ఇక్కడి నుంచి ఇక్కడికి 22 సెంటీమీటర్ నాకు. దిస్ ఈజ్ 1 ఇంచ్, 2.5 సెంటీమీటర్. దిస్ ఈస్ 3 ఇంచెస్, 7.5 సెంటీమీటర్. నిలబడితే నా వేస్ట్ దాకా వచ్చేది 1 మీటర్ ఎగ్జాక్ట్. మనిషి చెయ్యి చాచి నిలబడితే అతని హైట్ ఎంత ఉంటుందో విడ్త్ కూడా అంతే ఉంటుంది. దాన్ని డావిన్సీ స్క్వేర్ అంటారు. సో రిలాక్స్డ్గా నిలబడినప్పుడు రెండు చేతులు చాస్తే డిస్టెన్స్ బిట్వీన్ ద హ్యాండ్స్ అంటే విడ్త్ ఎంత ఉంటుందో, ఎడమ అరచేతి కుడి అరచేతి మధ్య డిస్టెన్స్ ఎంత ఉంటుందో అది హైట్ తో సమానంగా ఉంటుంది. కాబట్టి ఇది కూడా ఒక స్కేల్.
ఇలాంటి వాటన్నిటినీ ఉపయోగించి దేన్నైనా సరే మనం గెస్ చేయొచ్చు, ఎస్టిమేట్ చేయొచ్చు. దీన్ని అనాలిసిస్ అంటారు. ఒక ఎగ్జాంపుల్ మాత్రమే చెప్పాను. మ్యాథమెటిక్స్ ఈజ్ ఎక్స్ప్రెషన్ ఇన్ న్యూమరికల్ అన్నాడు మురళీకృష్ణ. మ్యాథమెటిక్స్ అంటే న్యూటన్ రాఫ్సన్ మెథడ్ కాదు, డబుల్ ఇంటిగ్రేషన్ కాదు. ఈ బేసిక్ మ్యాథమెటిక్స్ అందరికీ ఉండాలి. ఇంజనీరింగ్ ఈజ్ అప్లికేషన్ ఆఫ్ మ్యాథమెటిక్స్ అండ్ సైన్సెస్ టు డెవలప్ టెక్నాలజీ ఫర్ ద బెనిఫిట్స్ ఆఫ్ మ్యాన్ కైండ్ అని డెఫినేషన్. సో మ్యాన్ ఈజ్ ది మెజర్ ఆఫ్ ఆల్, ద్వారా మనం మెజర్ చేయొచ్చు దేన్నైనా సరే. ఫర్ ఎగ్జాంపుల్ నా వెయిట్ ఉందనుకోండి, నా వెయిట్ 70 kg అంటే ఎన్ని న్యూటన్స్? 1 kg ఈజ్ ఈక్వల్ టు 1 kg ఫోర్స్ ఈజ్ ఈక్వల్ టు 9.81 newton. కాబట్టి సుమారు 10 newton గా తీసుకుందాం. అంటే నా వెయిట్ 700 newton అనమాట. ఇప్పుడు సపోజ్ మీరు ఒక స్లాబ్ డిజైన్ చేసేటప్పుడు బిల్డింగ్ లో స్లాబ్ డిజైన్ చేయాలి. సివిల్ ఎవరిని కంప్యూటర్ సైన్స్ వాడికైనా సరే తెలియగలగలదు. ఒక స్క్వేర్ మీటర్ లో ముగ్గురు నిలబడ్డారనుకో, అది విత్స్టాండ్ అయ్యేటట్టుగా ఉండాలి. అంటే ఎంతగా డిజైన్ చేస్తామన్నమాట, 3 persons అంటే 3 × 70 అంటే 3 × 700 అంటే 2000 newton అంటే 2 kN పర్ మీటర్ స్క్వేర్. అదే లైవ్ లోడ్. అలా ఆలోచించాలి. లైవ్ లోడ్ ఎంత డిజైన్ చేస్తా అన్నాడుకో, ఏదో ఎక్కువగానే ఉండాలండి, ఎక్కువగా ఉంటేనే సేఫ్, ఇలాంటి సోదాన్సర్లు కాదు. న్యూమరికల్లో చెప్పాలి. ఆ న్యూమరికల్ వాల్యూ కూడా ఎలా అర్థం చేసుకున్నావు? ఒక మనిషి వెయిట్ 700 newton కాబట్టి ముగ్గురు మనుషులు స్క్వేర్ మీటర్ నిలబెడితే అది 2000 newton అయింది కాబట్టి 2 kN కాబట్టి కిలో అంటే 1000 అని అర్థం. ఫాదర్ని చూడండి, డబ్బులు కావాలంటే 5K అంటాం. 5K అంటే 5 kg అంటే 5000, కిలో అంటే 1000. సో రెండోది ఎనలిటికల్ ఎబిలిటీ ఆర్ ఎనలిటికల్ స్కిల్, అంటే ఏదైనా సరే ఎనాలిసిస్ చేయడం. మీకు మంచి మంచి కంపెనీస్ లో ఒక పెయింటింగ్ చూపిస్తాడు లేదా ఒక పిక్చర్ చూపిస్తాడు, దాని గురించి 2 pages ఎస్సే రాయమంటాడు. అందులో ఏమీ లేదు, యూ హ్యావ్ టు అనలైజ్. అందులో ఆ పిక్చర్ లో పెయింటింగ్ లో ఒక గొప్పతనం దాక్కుని ఉంటుంది. ఖనిజాలు నిజాలు తవ్వితేనే పైకి వస్తాయి. కాబట్టి అందులో దాక్కున్నటువంటి ఆ గొప్ప క్వాలిటీని మీరు వెలికి పైకి తీసుకురావాలి, పేపర్ మీద పెట్టాలి. నీ ఎక్స్ప్రెషన్, క్లారిటీ ఆఫ్ ఎక్స్ప్రెషన్ ఈజ్ జీనియస్. నీ ఆలోచనని చాలా స్పష్టంగా పేపర్ మీద పెట్టగలగాలి. దీన్నే అనాలిసిస్ అంటారు. ఊపిరి సినిమాలో చూడండి, వాడు ఏదో బుష్టి పెయింటింగ్ ఏదో వేస్తాడు, అయితే ప్రకాష్ రాజ్ 2 lakhs పెట్టుకుంటాడు. దాన్ని ఏముందిరా కొందామంటే చాలా గొప్ప పెయింటింగ్, ఇందులో ఇదిగో ఈ రెడ్ కలర్ ఏమో ఇలాగ ప్రేమని చెబుతుంది, ఆరెంజ్ కలర్ ఏమో సూర్యోదయాన్ని చెబుతుంది, ప్రపంచంలో అన్నిటికన్నా కాస్ట్లీ సూర్యోదయం ఏదేదో చెబుతుంటాడు. అలాగా నువ్వు కూడా ఏదైనా ఒక పెయింటింగ్ కానీ పిక్చర్ కానీ ఇస్తే, ఒక సన్నివేశాన్ని ఇస్తే, దాన్ని నువ్వు ఎలా ఎనలైజ్ చేయగలవు అనేది చూస్తారు. దీన్నే ఎనలిటికల్ ఎబిలిటీ అంటారు. అందుకే ఇంటర్వ్యూస్ లో గ్రూప్ డిస్కషన్లు కూడా ఇస్తూ ఉంటారు. ఒక టాపిక్ ఇచ్చి దాని గురించి మాట్లాడమంటారు. ఫర్ ఎగ్జాంపుల్ ఉమెన్ యాజ్ మేనేజర్స్ అని ఇస్తాడు, ఆర్ ఉమెన్ యాజ్ ఇంజనీర్స్, లేకపోతే ఏదైనా సరే టాపిక్, హ్యూమన్ రిలేషన్స్ ఇన్ 2050 అని ఇస్తాడు. అంటే ఇంకో 30 years పోయిన తర్వాత హ్యూమన్ రిలేషన్స్ ఎలా ఉంటాయి, అంటే ఇదంతా నువ్వే అనలైజ్ చేయాలి. ప్రస్తుతం ఎలా ఉంది, 30 years క్రితం ఎలా ఉంది, ఇప్పుడు ఎలా ఉంది, ఈ మార్పును కంటిన్యూ అయితే 30 years తర్వాత ఎలా ఉండొచ్చు, నువ్వు ఊహించి చెప్పగలగాలి. మనకి మంచి ఆలోచనలు వస్తాయి కానీ ఎక్స్ప్రెస్ చేయలేం. అందుకే డాక్టర్స్ ఇంజనీర్స్ మీద ఒక మంచి కాదు లేదు దారుణమైన జోక్ కొట్టేశారు. ఏంటంటే ఆ జోకు, ఇంజనీర్ల గురించి డాక్టర్లు ఏం చెప్తారంటే, ఇంజనీర్స్ సఫర్ ఫ్రమ్
diarrhea of thoughts and constipation in expression. And diarrhea and emotions. అసలు కంట్రోల్ లేకుండా మోషన్స్ వచ్చేస్తే దాన్ని డయారియా అంటారు. కాన్స్టిపేషన్ అంటే అసలు మోషనే అవ్వకపోవడం, రెండు రోజులు మూడు రోజులు అయినా కూడా మోషన్ అవ్వదు, దాన్ని కాన్స్టిపేషన్ అంటారు. ఇంజనీర్స్ కు బ్యాడ్ ఏంటిట, దే హ్యావ్ డయారియా ఆఫ్ థాట్స్. ఆలోచనలు మట్టుకు కుప్పలు కుప్పలు వచ్చేస్తాయి మనకు ఆలోచన, బట్ అది చెప్పరా, ఎక్స్ప్రెస్ చేయరా, పేపర్ మీద సరిగ్గా రాయరా అంటే మట్టుకు కాన్స్టిపేషన్ ఇన్ ఎక్స్ప్రెషన్. ఎక్స్ప్రెస్ చేయాలంటే మటుకు ఎంత ట్రై చేసినా రాదు అసలు. కాబట్టి రెండో ఎబిలిటీ అనలిటికల్ ఎబిలిటీ, ఇది చాలా ఎసెన్షియల్. మైండ్ విశ్లేషణ అనేది ఉండాలి, ఆలోచన అనేది ఉండాలి. తప్ప ఉప్ప అన్నది చూడవడు, ఏదో ఒకటి, వాట్ ఎవర్ ఇట్ కమ్స్, దెర్ ఇస్ నథింగ్ లైక్ ఎ మిస్టేక్ ఇన్ దిస్ వరల్డ్ ఇఫ్ యు ఆర్ థింకింగ్ అన్నాడు రూసో సోషల్ కాంట్రాక్ట్స్ అనే ఒక అద్భుతమైన పుస్తకంలో. Creativity is the freedom given to commit mistakes annadu. Engineering ante dictionary lo meaning creativity, adu eppudu perugutundi. Creativity is the freedom given to commit mistakes, manishiki aa swechana ivvali tappulu cheyadan. Moodo ability soft skills, moodo skill soft skills. Indulo deentlone etiquette antaru, gait and etiquette antaru, ga దగ్గర నుంచి కూర్చునే లోపల నువ్వు వచ్చే నడక, నువ్వు చూసి దీని అంతటిని గైట్ అంట. రెండోది ఎటికెట్. ఎటికెట్ అంటే బిహేవియర్ స్కిల్స్ ఆర్ మేనరిజమ్స్, మేనర్స్, మేనరిజమ్స్ కూడా కాదు మేనర్స్, బిహేవియర్ అంటే నువ్వు ఎలా కూర్చున్నావు, ఎలా నించున్నావు, నీ స్మైల్ ఎలా ఉంది, నీ డ్రెస్ ఎలా ఉంది, ఎల్డర్స్ కనబడితే నీ బిహేవియర్ ఎలా ఉంది, ఇంటర్వ్యూ బయట వెయిట్ చేసేటప్పుడు ఒకసారి రెండు గంటలు మూడు గంటలు కూడా వెయిట్ చేయిస్తారు, వెయిట్ చేసేటప్పుడు నీ హావభావాలు ఎలా ఉన్నాయి, ఇవాళ అన్ని చోట్ల కెమెరాస్ ఉంటాయి, ముఖ్యంగా వెయిట్ చేసేటప్పుడు మనుషులు ఇరిటేట్ అయిపోతూ ఉంటాయి, ఎలా ఉంది నీ బిహేవియర్. అలాగే వెయిట్ చేసేటప్పుడు నీకు బిస్కెట్స్ టీ ఇస్తారు, బిస్కెట్ టీ అది తాగేటప్పుడు చప్పుడు చేయకూడదు, టీ తీసుకున్న తర్వాత ఇచ్చేవాళ్ళు అటెండర్ అయినా సరే వాళ్ళతో రెస్పెక్ట్ గా థ్యాంక్ యూ అనాలి, అంటున్నావా లేదా. పండితాహ సమదర్శినహ అని చెప్పింది మహాభారతం. పండితుడు అంటే ఎవడో తెలుసా, స్కాలర్ అంటే ఎవడో తెలుసా, మార్కులు వచ్చినట్టు కాదు, సమదర్శినహ, అందరినీ సమదృష్టితో చూడాలి. నీ కంపెనీ బాస్ నీకు చాలా గ్రేటే, అతనికి రెస్పెక్ట్, బట్ నీ దగ్గర పనిచేసే ఒక అటెండర్ కి టీ ఇచ్చేవాడికి కూడా రెస్పెక్ట్ ఇవ్వడం అనేది నేర్చుకోవాలి. అలా ఉన్నవాడే పండితుడు. ఈ క్వాలిటీస్ అన్ని అందులో చూస్తారు, ఇవే సాఫ్ట్ స్కిల్స్ అంటే సున్నితమైనటువంటి విషయాలు. ఇంటర్వ్యూ అయిపోయిన తర్వాత థ్యాంక్ యూ అని చెప్పడం, ఇంటర్వ్యూ అయిపోయిన తర్వాత కుర్చీని తొయ్యకపోవడం, చప్పుడు చేయకుండా తాగడం లేదా తినడం, కుర్చీలో కూర్చునేటప్పుడు భుజాలను ఇలాగ డ్రాప్ చేసేసి కూర్చోకుండా ఇలా ఇలా కూర్చోవడం, కుర్చీకి వాలి ఇలా కూర్చోకూడదు, కొంచెం ముందుకు వచ్చి ఇలా కూర్చోవడం, ఇవన్నీ కూడా సాఫ్ట్ స్కిల్స్ లోకి వస్తాయి, బిహేవియరల్ స్కిల్స్. అలాగే వెయిట్ చేసేటప్పుడు ఇరిటేట్ అవ్వకుండా పేషెంట్ గా ఆ స్మైల్, ఇవన్నీ కూడా చాలా ఎసెన్షియల్. వీటినే సాఫ్ట్ స్కిల్స్ అంటారు. ఇది చాలా ఎసెన్షియల్. ఇంజనీరింగ్ అయి బయటకు వచ్చేసిన తర్వాత నీ నాలెడ్జ్ నిన్ను కాపాడచ్చు కాపాడకపోవచ్చు, 90% కేసెస్ లో నాలెడ్జ్ బట్టి ఉండదు, అంతా నీ బిహేవియర్ బట్టి ఉంటుంది, నీ ఎస్క్యూ బట్టి ఉంటుంది, సోషల్ కోషెంట్ బట్టి ఉంటుంది. కాబట్టి దాన్ని డెవలప్ చేసుకోవాలి, సాఫ్ట్ స్కిల్స్. ఇందులో ప్రధానమైన అంశం లాంగ్వేజ్. ఇంగ్లీషు పెద్ద పెద్ద సెంటెన్స్లు మాట్లాడక్కర్లా, చిన్న సెంటెన్స్ లేనా ఇంగ్లీష్ లోనే మాట్లాడండి, అప్పుడే మీ యొక్క స్కిల్స్ డెవలప్ అవుతాయి. మినిమం ఇంగ్లీష్ స్కిల్స్ నేర్చుకోవాలి. సాఫ్ట్ స్కిల్స్ లో ఇంకోటి ఎక్కువగా చూసేది లెర్నింగ్ స్కిల్స్ అంటారు వాళ్ళు. ఇందాక చెప్పే ఆల్రెడీ హౌ టు లెర్న్, హౌ టు లెర్న్ అని. సో దిస్ ఈస్ ది కేస్. బాబు రాజు కాస్త బయటికి వెళ్ళి మాట్లాడుకోమా. ఇంకా నాలుగో స్కిల్,
దీన్ని డొమైన్ నాలెడ్జ్ అంటారు. డిఓ డూ ప్లస్ మెయిన్ అంటే డూ ప్లస్ మెయిన్, అది డొమైన్ అంటే నువ్వు చేస్తున్నటువంటి మెయిన్ సబ్జెక్ట్ ఏంటి అందులో నాలెడ్జ్ ఉండాలి. ఫర్ ఎగ్జాంపుల్ నేను సివిల్ ఇంజనీరింగ్ అనుకో, యువర్ వాట్ ఈజ్ యువర్, ఇంటర్వ్యూలో అడుగుతుంటారు వాట్ ఈజ్ యువర్ డొమైన్ అంటారు. చాలా మందికి అసలు డొమైన్ అంటే కూడా తెలియదు. మై డొమైన్ ఈజ్ సివిల్ ఇంజనీరింగ్ అని చెప్పాలి, లేదా మై డొమైన్ ఈజ్ కంప్యూటర్ సైన్స్ ఇంజనీరింగ్ అని చెప్పాలి, లేదా మై డొమైన్ ఈజ్ మెకానికల్ ఇంజనీరింగ్ అని చెప్పాలి. దీన్నే బ్రాకెట్ లో టెక్నికల్ నాలెడ్జ్ అంటారు. నీ సబ్జెక్ట్ లో నీకు గ్రిప్ ఉండాలి. గ్రిప్ అంటే పెద్ద పెద్ద క్వశ్చన్లు ఇచ్చి ఆన్సర్లు చేసి డిజైన్ చేయమని ఎవడో అడగడం, బట్ మినిమం ఫండమెంటల్ నాలెడ్జ్ ఉండాలి. ఫండమెంటల్ నాలెడ్జ్ అంటే ఏంటి? ఇప్పుడు ఫర్ ఎగ్జాంపుల్ అసలు ఇంజనీరింగ్ కి సంబంధించిన ఫండమెంటల్ నాలెడ్జ్ ఏంటి? లాటిట్యూడ్ లాంగిట్యూడ్ అని చెప్తాం, అన్ని బ్రాంచ్ వాళ్ళకి కావాలి. ఎర్త్ చుట్టుకొలత 40,000 కిలోమీటర్, దీన్ని 360 డిగ్రీస్ లోకి డివైడ్ చేయండి. ఎర్త్ ని 360 కమలాపండు తొనల కింద డివైడ్ చేయండి. ఒక్కొక్క సెక్టార్ ఎంత అవుతుంది? 40,000 కిలోమీటర్ డివైడెడ్ బై 360 డిగ్రీస్ అంటే 111 కిలోమీటర్ అవుతుంది. 1 డిగ్రీ ఇస్ 60 మినిట్స్, కాబట్టి 1 మినిట్ 1.8 కిలోమీటర్ అవుతుంది. 1 మినిట్ ఈ 60 సెకండ్స్, కాబట్టి 1 సెకండ్ 630 మీటర్ అవుతుంది. ఇది టెసిట్ నాలెడ్జ్. టెసిట్ అంటే మినిమం నాలెడ్జ్ అనమాట, ఇది ఉండి తీరవలసిందే. ఈ నాలెడ్జే ఇవాళ ఎవరికి ఉండట్ల. 1% ఇస్ ఈక్వల్ టు వాటర్ లో కనుక చూసుకుంటే క్లోరైడ్ సల్ఫేట్ ఇవి చెప్పాలంటే 1% అంటే 10,000 ppm, 1 mg/L 1 ppm, 1% ఈస్ 10,000 ppm, 1 kg ఫోర్స్ ఈస్ 9.81 newton, 1 pascal ఈజ్ 1 newton/m². బైక్స్ లోను కార్లలోను మెయింటైన్ చేసే ప్రెషర్ 35 ఉంటుంది. యూనిట్స్ PSI, అది 35 PSI, విచ్ కమ్స్ టు నియర్లీ 2.5 kg/cm². ప్రెషర్ కుక్కర్ లో కూడా 2.5 kg/cm² ఉంటుంది. ఇదన్నమాట టెసిట్ నాలెడ్జ్ అండి. ఇప్పుడు నేను చెప్పినవన్నీ టెసిట్ నాలెడ్జ్. 1 m³/1,000 liters. ఇలాంటి బేసిక్ విషయాలు ఉండాలి. నేను ఇవాళ చాలా మంది స్టూడెంట్లు అడుగుతూ ఉంటా ఇంటర్వ్యూస్ లో, నేను చాలా వాటికి సబ్జెక్ట్ ఎక్స్పర్ట్ గా ఉంటా కాబట్టి స్టూడెంట్స్ని అడుగుతూ ఉంటా, మీరు ఆశ్చర్యపోతారు మీ హైట్ ఎంత అడుగుతాం, ఏదో 5'2" 5'3" అంటారు. 5 ఏంటి 2 ఏంటి అని అడిగితే వాళ్ళకి తెలియదు. 5 అనేది అడుగులు, ఫుట్. యూనిట్ కి ప్లూరల్ ఉండదు, ఫీట్ అనకూడదు. 5 ft 3 inches లేదా 5 ft 7 inches అది కూడా తెలియదు, సరిపోదు. నీకు సెంటీమీటర్లో మీటర్లో తెలియాలి. ఫర్ ఎగ్జాంపుల్ మై హైట్ ఈజ్ 5'6", మై హైట్ ఈజ్ 1.7 meter. ఇంటర్వ్యూలో అడిగితే రెండూ చెప్పాలి. చాలా మందిని ఇంటర్వ్యూలో నీ హైట్ 5 5½ కదా, ఎన్ని సెంటీమీటర్ ఎన్ని మీటర్ ఉంటుందని అడిగితే చెప్పలేరు. పేపరు పెన్ చేయమన్నా చేయలేరు. అంత మినిమం నాలెడ్జ్ కూడా ఇవాళ ఉండట్లా. అదే ఒక రీజనబుల్లీ గుడ్ స్టాండ్ స్టూడెంట్ యొక్క స్ట్రెంగ్త్. ఒక జ్ఞాని బలం ఏంటో తెలుసా? ఒక అజ్ఞానికి ఉన్న మూర్ఖత్వమే జ్ఞాని యొక్క బలం. ఇవాళ మనందరికీ మెయిన్ స్ట్రెంగ్త్ ఏంటంటే 99% స్టూడెంట్స్ కి చదువక్కర్లా, నాలెడ్జ్ అక్కర్లా, బేసిక్ మినిమం నాలెడ్జ్ కూడా అది అక్కర్లేదు, రాదు, తెలియదు, ఇంట్రెస్ట్ కూడా లేదు. అసలు అదే మన బలం. కాబట్టి నువ్వు ఈ బేసిక్ నాలెడ్జ్ మీద కనుక గ్రిప్ పెట్టుకుంటే డెఫినెట్ గా రాణించేస్తా. ఇంటిగ్రా అనే ఒక కంపెనీ, చాలా మంచి కంపెనీ, నేనుండగా వాళ్ళని అడిగింది ప్రశ్న, అప్రాక్సిమేట్ వాల్యూ ఆఫ్ స్క్వేర్ రూట్ ఆఫ్ 0.9 ఎంత అని. వెంటనే చెప్పేసి క్యాండిడేట్ 0.3 అని. ఇంటర్వ్యూ చేసేవాడు అన్నాడు ఒక్కసారి
వెరిఫై చేసుకో, ఈజ్ ఇట్ కరెక్ట్? ఇంకో ఛాన్స్ ఇస్తున్నా, ఈజ్ ఇట్ కరెక్ట్ అని. కరెక్టే సార్, కరెక్టే సార్. ఓకే, ఐఎమ్ గివింగ్ యూ ఎ హింట్, ఇట్ ఈస్ రాంగ్. చాలా తప్పది ఆన్సర్. ఇంకో ఛాన్స్ ఇస్తున్నా, చెప్పను. ఆ స్టూడెంట్ అలా ఆలోచించాడే కానీ అసలు చెప్పలా. ఇదే ప్రాబ్లం సాల్వింగ్ స్కిల్. ప్రాబ్లం సాల్వ్ చేయాలంటే ఎప్పుడు కూడా రివర్స్ ఇంజనీరింగ్ అంటారు. ఇప్పుడు కొత్తగా వచ్చింది రివర్స్ టెండరింగ్ అని వచ్చింది చూడండి. అలా రివర్స్ ఇంజనీరింగ్ అంటే అర్థం ఏంటంటే, ఆన్సర్ చెప్పడానికి ముందు క్రాస్ చెక్ చేసుకోవాలి, రివర్స్ లో వెళ్ళాలి. ఇప్పుడు 0.9√0.3 అని చెప్పావు, తప్పులేదు, నీకు అనిపించింది తప్పులేదు, బట్ చెప్పడానికి ముందు ఏం చేయాలి, దాన్ని క్రాస్ చెక్ చేసుకోవాలి. 0.3² ఎంత? 0.3² ఎంత? 0.09. అంటే తప్పనమాట, అక్కడ క్వశ్చన్ అడిగింది 0.9 అడిగాడు, అంటే తప్పనమాట. వెంటనే నీ మైండ్ కి రావాలి, ఓహోహో ఇది తప్పురా బాబు, అయితే 0.7 ఏమో అనుకుంటాం, అని 0.7² ఎంత? 0.49. ఓ అంటే ఇది కూడా తప్పే, ఇంకా ఎక్కువ ఉండాలన్నమాట, అని 0.9 అనుకుంటాం. 0.9² ఎంత? 0.81. అంటే ఇది కూడా తప్పే, తక్కువే, ఇంకొంచెం పెంచాలి. ఓహో 0.95 అయి ఉంటుంది, ఎందుకంటే 1:1 కదా, రెండింటికి మధ్యలో ఉంది, అందువల్ల 0.95 అయి ఉంటుందని చెప్తావు, విచ్ ఇస్ కరెక్ట్. యూఆర్ ఆల్మోస్ట్ 99% కరెక్ట్, 100% కరెక్ట్, 0.95 అని చెప్తే. ఇది ప్రాబ్లం సాల్వింగ్ స్కిల్ అంటే. తప్పు చేయడం తప్పు కాదు, దాన్ని సరిదిద్దుకోకపోవడం తప్పు. నీ మొదటి తప్పే నీ ఆఖరి తప్పు కావాలి, కాబట్టి క్రాస్ చెక్ చేసుకోవాలి. అలాగే ఈ చిన్న చిన్న టెక్నిక్లు యూజ్ చేసుకోవాలి. కాబట్టి ఈ 4 స్కిల్స్ ని డెవలప్ చేసుకోవడానికి ట్రై చేయండి, యూ విల్ బి అన్ అవుట్ స్టాండింగ్ ఇంజనీర్. ఇవాళ మన ఒక టైం నాకు అయిపోయింది, అయినా కూడా ఒక్క 10 మినిట్స్ లో మీకు కొన్ని మంచి మంచి పిక్చర్లు చూపిస్తాను. యాజ్ ఎన్ ఇంజనీర్ వాట్ వీ కెన్ డూ హ్యాండ్స్ ఆన్, మన చేతలతో ఏం చేయొచ్చు అనేది చూపిస్తాను. ఒక్కసారి చూడండి, నేను ఇప్పుడు స్క్రీన్ షేర్ చేస్తున్నా. మీకు అందరికీ కనబడుతుందా స్క్రీన్? హలో, ఎస్ సార్ కనిపిస్తుంది సార్. ఇవాళ ఇండియాలో 500 districts ఉన్నాయి అని అనుకుంటే, హైయెస్ట్ నెంబర్ ఆఫ్ గ్యాస్ బేస్డ్ పవర్ ప్లాంట్స్ ఉన్న డిస్ట్రిక్ట్ ఈస్ట్ గోదావరి డిస్ట్రిక్ట్, ఆంధ్రప్రదేశ్ లోనే ఉంది. 11 రంగంలో ఎలా సంపాదించాలి, ఎలాంటి ఇండస్ట్రీ ఎస్టాబ్లిష్ చేయాలి, వాడి ఆలోచనలు ఎప్పుడు అలాగే. ఇక్కడ మన ఆలోచనలన్నీ కూడా మీరు చెప్పక్కర్లేదు, చెప్తే బాగుండదు. మనకి రిగ్గులు ఉన్నాయి, ఇప్పుడు మీరు చూస్తున్న రిగ్గు ఖరీదు సుమారు 2,000 కోట్లు ఉంటుంది. ఇలాంటి రిగ్గులు ఆంధ్రప్రదేశ్ లోనే ఉన్నాయి, తెలంగాణలో ఒకటి కూడా లేదు. సో మనకున్న రిసోర్సెస్ ఎవరికి లేవు. ఫర్ ఎగ్జాంపుల్, ప్రపంచంలో కాస్ట్లీయెస్ట్ వుడ్ ఉంది, అది ఒక ఆంధ్రప్రదేశ్ లో కూడా ఒక చిత్తూరు తిరుపతి ఏరియాలో ఉన్నటువంటి శేషాచలం ఫారెస్ట్ లో మాత్రమే ఉంటుంది, ఇంకెక్కడ ఉండదు ప్రపంచంలో. అలాగే మనకి చేమకుర్తి అనే చిన్న ఊరుంది ప్రకాశం డిస్ట్రిక్ట్ లో, అక్కడ ఉన్నటువంటి గ్యాలక్సీ అనే గ్రానైట్ ప్రపంచంలో కాస్ట్లీయెస్ట్ గ్రానైట్, దాని వాల్యూ ఎంత తెలుసా? 300 లక్షల కోట్లు.
అంటే 2 లక్షల కోట్లు ఆంధ్రప్రదేశ్ యాన్యువల్ బడ్జెట్, అంటే 150 సంవత్సరాలు ఆంధ్రప్రదేశ్ కి కావలసినటువంటి సంపద అంతా ఒక్క క్షేమకృతిలో ఉన్నటువంటి దీని ద్వారా మనం సంపాదించవచ్చు. మనకున్న గ్యాస్ అంత ఉంది, అన్ని మనకి అంతంత ఉన్నాయి, కానీ ఇంకా మనకి ఎందులోనూ సార్ I think sir has left. Let's wait for him to join again. So I think there are some technical problems, so please wait for a few minutes, everyone.
సారీ గైస్ సార్కి కొంచెం నెట్వర్క్ ఇష్యూస్ ఉన్నాయి ఒక 2 మినిట్స్ లో జాయిన్ అవుతారు సో అంటిల్ దెన్ ప్లీజ్ స్టే ఇన్ ద మీట్ Yeah. Anyone want to speak in this event? Request anyone to speak and share his ideas about Engineers Day and discuss about learning. Welcome back, sir. There is some problem here. Now you are able to listen to me? Hello? Yes, sir. Yes, sir. Okay. Shall I continue? I need maybe 5-6 minutes or maximum. So he developed this rock garden using completely waste materials. And see, this is ఈ బ్రోకెన్ టైల్స్ ఇవన్నీ ఉంటాయి కదా వేస్ట్ గా పడిపోయి వాటన్నిటిని యూజ్ చేసి హీ డెవలప్డ్ ఓపెన్ ఆడిటోరియం ఎదురుగుండా ఏమో ఇక్కడ డాన్సెస్ కల్చరల్ ప్రోగ్రామ్స్ అవుతూ ఉంటాయి అన్నమాట సో వై ఐఎమ్ టెలింగ్ యూ ఎస్ ఇవాళ ఇన్ని మంచి మంచి అవకాశాలు ఉంటే మీరేమో ఇంకా మనం ఫైన్ వచ్చేసి ఇంజనీరింగ్ లో జాయిన్ అయిన తర్వాత కూడా ఇంకా పర్సనల్ టైప్ ఆఫ్ గోల్స్ ఏ ఉంచుకోవడం 24 గంటలు ఫ్రెండ్షిప్ లేకపోతే అదేదో వీటి మీదే దృష్టి పెట్టడం దిస్ ఇస్ నాట్ కరెక్ట్ యువర్ గోల్స్ షుడ్ బి ఐడియల్ ఎప్పుడు కూడా ఇంజనీర్ ఇస్ ది స్పైన్ ఆఫ్ ద సొసైటీ అంటారు ఇంజనీర్ అంటే డిక్షనరీలో మీనింగ్ లీడర్ అని ఇస్తాడు లీడర్ లీడర్ ఆఫ్ సొసైటీ ఒక సమాజాన్ని ముందుకు నడిపేవాడు వీడు నీకు నీ వెనకాతలు ఆధారపడి కొన్ని 1000 మంది ఉంటారు నువ్వు మంచి చేస్తే బెనిఫిట్ పొందేవాళ్ళు 100,000 మంది ఉంటారు వేరాజ్ నువ్వు ఎవరినో అమ్మాయిని ప్రేమించో లేకపోతే ఒక అబ్బాయిని ప్రేమించో లేకపోతే అదే ధ్యాసగా పెట్టుకుంటే ఒక 3-4 మాత్రమే దాంతో ప్రభావితం అవుతారు బట్ ఇది అలాగా అలాగా మనిషి ఇంజనీర్ అనేవాడి యొక్క గోల్స్ ఎప్పుడైతే హైగా ఉన్నాయో అప్పుడే వాడు రాణించగలుగుతాడు అందువల్ల ఇలాంటి వాటి మీద దృష్టి పెట్టకండి ఇవాళ అన్ఫార్చునేట్లీ చాలా మంది అమ్మాయిలకి ఆ శ్రావణి రోల్ మోడల్ అబ్బాయిలకేమో అర్జున్ రెడ్డి రోల్ మోడల్ దీంట్లోంచి మీరు బయటికి రావాలి నేను మా కాలేజీలో స్టూడెంట్ చేయించినటువంటి కొన్ని విషయాలు మీకు చూపిస్తా చూడండి హ్యాండ్స్ ఆన్ అంటే ఇదే మీకు వర్క్షాప్ లో డ్రిల్లింగ్ వెల్డింగ్ కార్పెంటరీ స్మితి క్లాస్ రూమ్ లో 4 గోడల మధ్య చేయకండి ఓపెన్ గా భగవంతుడు చూస్తున్నాడు మిమ్మల్ని చేసే మంచి పని బయట చేయండి అని చెప్తే వాళ్ళు ఏం చేశారంటే ఇవాళ వేస్ట్ గా పడినటువంటి కొన్ని రాక్స్ కొన్ని టైర్లను తీసుకొచ్చారు మీరు పైన చూస్తున్నారు ఒక వుడెన్ ప్లాంక్ ఉంది అది కూడా పాడైపోయి వంకరగా ఉంది దాన్ని దాని మీద పెట్టారు దాన్ని డ్రిల్ చేశారు కిందది గట్టిగా ఉండడం కోసం మా డిపార్ట్మెంట్ లో ఉన్న శాండ్ సిమెంట్ అగ్రిగేట్ తీసుకుని చిన్న ఏదో దానికి ఫౌండేషన్ గట్టిగా ఉండేట్ చేశారు దానికి పెయింట్ చేశారు అత్యద్భుతంగా చేశారు మీరు అసలు మా కాలేజీకి పిల్లలు ఎవరైనా వస్తే బయట కూర్చోరు దీని మీదే కూర్చుంటుంటారు ఒక ఆనందం అంటే నువ్వు చేసి పని ఆల్రెడీ నెక్స్ట్ జనరేషన్ పీపుల్ యూజ్ చేయడం మొదలెట్టారనమాట దాంట్లోనే ఆనందం ఉంది నేనైతే నేను మా స్టూడెంట్లకు ఏం చెప్పానంటే ఎడ్యుకేషన్ ఈజ్ ట్రాన్స్ఫర్ ఆఫ్ సివిలైజేషన్ అన్నాడు ప్లాటో కాబట్టి మనం చేసిన మంచి పని మనం నేను మా స్టూడెంట్లకు చెప్పాను ఇలా చెయ్యండి అని వాళ్ళు విని వదిలేలా వాళ్ళు ఆచరించారు అది కూడా ఎడ్యుకేషన్ కాదని చెప్పాడు ప్లాటో ఆ మంచి పని 7th క్లాస్ 8th క్లాస్ 9th క్లాస్ చదువుతున్న విలేజ్ స్కూల్స్ లో గవర్నమెంట్ స్కూల్స్ తగిలిపోయి ఆ పిల్లల్ని ఎడ్యుకేట్ చేసి వాళ్ళ చేత ఇలాంటివి కనుక నువ్వు చేయిస్తే అది ఎడ్యుకేషన్ అని చెప్పాడు ప్లాటో కాబట్టి మా స్టూడెంట్స్ అందరూ నరసరావుపేటలోనే ప్రిన్సిపల్ గా ఉండగా సాటర్డే సండే హాలిడేస్ వస్తే ఆ విలేజెస్ లో ఉన్న గవర్నమెంట్ స్కూల్స్కి వెళ్ళిపోయి అక్కడ ఉన్నటువంటి 5, 6, 10 మంది పిల్లల్ని చేరదీసి వాళ్ళ ఊళ్ళో ఉన్నటువంటి టైర్లని ఏవో వుడెన్ ప్లాంకుల్ని పెట్టి ఈ విధంగా వాళ్ళ చేతే చేయించి వాళ్ళ స్కూల్లోనే వాళ్లే చేసేటట్టుగా చేయించారు ఇది అసలు సిసలు ఎడ్యుకేషన్ అంటే కాబట్టి మీరు కూడా ఇలాంటివి చేయడానికి ట్రై చేయండి లెఫ్ట్ సైడ్ చూస్తున్నది కూడా వేస్ట్ వుడెన్ రాక్ పీసెస్ అవి పైన ఏమో పాడైపోయిన ఒక వుడెన్ బ్లాక్ పెట్టాం కూర్చోవడం కోసం యూజ్ చేసాం అనమాట అలాగే ఇంకో స్టూడెంట్లు ఏం చేశారంటే ఇవాళ ప్రపంచం
దేశంలో రిసోర్స్ చాలా తక్కువ మనకి అగ్రికల్చరల్ సాయిల్స్ ఉన్నాయి. ఆ అగ్రికల్చరల్ సాయిల్స్ ని బర్న్ చేసి CO2 రిలీజ్ చేసి క్లైమేట్ చేంజ్ మార్చేసి గ్లోబల్ వార్మింగ్ తీసుకొచ్చేస్తున్నాం. దాని బదులు ఒక వేస్ట్ అయినటువంటి ప్లాస్టిక్ బాటిల్స్ లో ఫ్లై యాష్ ని కన్స్ట్రక్షన్ వేస్ట్ ని డిమాలిష్డ్ వేస్ట్ ని నింపి దాని కనుక చేస్తే అత్యద్భుతంగా డెవలప్ అవుతుంది. కూర్చోడానికి ప్లాట్ఫామ్స్ కింద తయారు చేయొచ్చు. ఇప్పుడు అందమైన అమ్మాయిలు ఇంకా అందం కోసం అదేదో బొగ్గలకి అంటించుకుంటారు కదా, అలాగ వీళ్ళు ఏం చేశారంటే స్ప్రైట్ బాటిల్స్ ని వెరక్కొట్టి ఆ గ్రీన్ కలర్ ప్లాస్టిక్ ముక్కల్ని సిమెంట్ తో వీటికి అంటించారు లైట్ గా. చూడండి ఎంత అందంగా ఉందో. ఇది చూడడానికి ఫిజికల్ అపీరెన్స్ కాదు ఇక్కడ ముఖ్యం. పైన చూడండి ఏం చేశారు, కూర్చోడానికి గరుగ్గా ఉంటుంది కాబట్టి ఈ ఫ్లెక్సీ షీట్లు కూడా పొల్యూషనే కాబట్టి దాన్ని ఫోల్డ్ చేసేసి పైన కూర్చోడానికి మెత్తగా వేశారు. అది ఇది ఇంజనీరింగ్ అంటే వెల్త్ ఫ్రమ్ వేస్ట్ అంటారు. ప్రపంచం అంతటికీ అది వేస్ట్, నువ్వు మటుకు దాని నుంచి మంచి యూస్ఫుల్నెస్ విషయాన్ని తీసుకొస్తున్నావు. దీన్నే గ్రీన్ టెక్నాలజీస్ అంటారు, లేటెస్ట్ టెక్నాలజీస్ ఇవి. మార్టిన్ లూథర్ కింగ్ అందుకే చెప్పాడు, ది ఎండ్ ఆఫ్ ది డే వాట్ మ్యాటర్స్ ద మోస్ట్ ఈజ్ నాట్ ది కలర్ ఆఫ్ ది స్కిన్ బట్ ది కంటెంట్ ఆఫ్ ఇట్స్ క్యారెక్టర్, ఫార్ కంటెంట్ ఈస్ కింగ్ అన్నాడు. అంటే నిజమైన మనుషులు ఎప్పుడు క్వాలిటీ పర్సన్స్ కూడా పైన కనిపించే ఇలాంటి వాటిని చూడరు, లోపల ఉన్నటువంటి అసలు బ్యూటీని చూస్తారు. ఖనిజాలు నిజాలు తవ్వితేనే పైకి వస్తాయి. ఇందులో ఉన్న బ్యూటీ కూడా ఒక రకమైన కళ్ళతో ఆలోచనతో చూస్తేనే బయటకు వస్తుంది. సో ఇలా చేసినటువంటి స్టూడెంట్లు అందరూ వీళ్ళు అన్నమాట. ఇందులో ఫస్ట్ అక్కడ అమ్మాయి కనబడుతుంది, ఆ అమ్మాయి దీని బెనిఫిట్ ఆల్రెడీ వచ్చేసింది. ఫైనల్ ఇయర్ ఎగ్జామ్స్ ఇంకా అవ్వలేదు, ఆ అమ్మాయికి స్వీడన్ లో అడ్మిషన్ కూడా వచ్చింది. ఎన్వైరన్మెంటల్ ఇంజనీరింగ్ లో వరల్డ్ క్లాస్ యూనివర్సిటీలో అడ్మిషన్ వచ్చింది. ఎంటెక్ ఎన్వైరన్మెంట్ లో వెళ్ళిపోయింది కూడా, ఇప్పుడు స్వీడన్ లో ఉంది అమ్మాయి. ఇలా రావడానికి కారణం ఏంటంటే ఇలాంటి ఫారిన్ యూనివర్సిటీస్ లో ఇలాంటివే ఎక్కువగా చూస్తారు. నువ్వు చేతులతో నువ్వు చేసింది ఏంటి అన్నది క్వశ్చన్ అడుగుతారు. దీనికి ఎక్కువ ప్రాధాన్యత ఇస్తారు మార్కుల కన్నా కూడా. మా కాలేజీ పేరు UCEN, యూనివర్సిటీ కాలేజ్ ఆఫ్ ఇంజనీరింగ్, నరసరావుపేట కాబట్టి ఇంకొంతమంది స్టూడెంట్ ఇలాగే వేస్ట్ పేపర్ బాటిల్స్ లో ఫ్లై యాష్ ని కన్స్ట్రక్షన్ వేస్ట్ ని నింపి వాళ్ళు ఇలా తయారు చేశారు. ఇంకో స్టూడెంట్ కొంతమంది చెట్ల చుట్టూ రకరకాల మంది స్టూడెంట్ ప్లాట్ఫామ్స్ తయారు చేశారు. ఇంకో స్టూడెంట్ బ్రోకెన్ టైల్స్ తో ప్లాట్ఫామ్స్ పేమెంట్స్ తయారు చేశారు. మా వైస్ ఛాన్సలర్ ఎప్పుడు వచ్చినా, మినిస్టర్లు వచ్చినా, వాళ్ళు ఎప్పుడు నా ఏసీ రూమ్ లో కూర్చునేవారు కదా, ఇక్కడే కూర్చునేవారు. కాబట్టి ఇది ఒక అతిపెద్ద ఫుట్బాల్ స్టేడియం అంతా కూడా వేస్ట్ రబ్బర్ టైర్లతోనూ ప్లాస్టిక్ వేస్ట్ తోనూ తయారు చేసేది అంతా ఈ ఫుట్పాత్. ఇది ఫుట్పాత్ అంతా ప్లాస్టిక్. మీరు రేపు వద్దున AAA న్యూస్ వీడియోలో మీరు వెళ్ళిపోయే లోపల కనీసం ఇలాంటి చిన్న చిన్నవి ఎక్కడో ఒకటి తయారు చేయండి. ఇప్పుడు ఈ మాత్రం తయారు చేయడానికి పెద్ద కష్టమైన విషయమే ఉంది. ఇది చిన్న ప్లాట్ఫామ్, ఎంత ఖర్చు, ఒక రోజులో చేసేచ్చింది, వన్ డే, సింగిల్ రూపాయి కూడా ఖర్చు అవ్వదు. ఇది JNTU కాకినాడలో 1946 లో ఎస్టాబ్లిష్ అయ్యారు. అప్పటి పాడైపోయిన మోటార్లు, పంప్స్, టర్బైన్స్, బాయిలర్స్ అన్ని కూడా ఇంగ్లాండ్ నుంచి వచ్చాయి షిప్ లో. అవి ఇప్పుడు పాడైపోయాయి కాబట్టి వాటిని బయటపడేయకుండా వాటిని మ్యూజియం కింద డెవలప్ చేసి మంచి నాలెడ్జ్ ఇచ్చేటట్టుగా వాటిని తయారు చేశాం. ఇది మా యూనివర్సిటీ వైస్ ఛాన్సలర్, రిజిస్ట్రార్, డైరెక్టర్, రెక్టార్, ప్రిన్సిపాల్ వీళ్ళందరూ కలిసి మొత్తం దీన్ని ఆ విధంగా తయారు చేశాం. ఇక్కడ అంటే మామూలుగా నడుచుకుంటూ రోడ్డు మీద వెళ్తున్న సరే దీని యొక్క ప్రెషర్ ఎంత ఉంది, బాయిలింగ్ పాయింట్ ఎంత అవుతుంది, ఇది ఎంత KVA, ఎంత HP మోటార్, ఇది ఇవన్నీ ఉన్నటువంటి ఒక లారీ ఇది. అలాగే ఇప్పుడు ఆల్రెడీ ఇది స్టూడెంట్ చిన్న చిన్న పిల్లలందరూ రావడం. ఇది ఒక వెర్టికల్ కోక్ అండ్ కోక్ టైప్ బాయిలర్ ఇది. సో దీని వెనకాల ఇన్ఫర్మేషన్ అది కూడా ఉంటుంది, టెక్నికల్స్. అప్పుడు ఇల్లు ఎక్కడి నుంచి రావడం, వీటితో ఫోటోలు తీసుకోవడం, ఇన్స్పిరేషన్ పొందడం కూడా మొదలు పెట్టారు. అంత వేస్ట్ మెటీరియల్స్ ని ఉపయోగించాం. ఇది JNTU కాకినాడలో నేను డెవలప్ చేసినటువంటి ఒక మంచి ఉంది కాబట్టి పర్యావరణానికి హానికరం కాబట్టి ప్రతి కాలేజ్ లోనూ కనీసం ఇలాంటి ఓపెన్ క్లాస్ రూమ్లు ఉండాలని చెప్పి నేను డెవలప్ చేసిన రబ్బర్ టైర్లు వీటితో ఉపయోగించే లెఫ్ట్ సైడ్ మీకు కనబడుతుంది ఒక క్యూబ్ ఉంటాయి, టెస్టింగ్ కి క్యూబ్స్ వాటి బయటపడేస్తారు, అదంతా కన్స్ట్రక్షన్ వేస్ట్. వాటితో ఒక మ్యాజిక్ క్యూబ్ తయారు చేశారు స్టూడెంట్లు. ఇందులో ఎక్కడ నా ప్రమేయం లేదు అసలు, A to Z అంతా కూడా స్టూడెంట్లే. అక్కడ రైట్ సైడ్ మీకు కనబడుతుంది ఒక ప్లాట్ఫామ్ కూర్చోడానికి, అదంతా కూడా వేస్ట్ మినరల్ వాటర్ బాటిల్స్ తోనే ఫౌండేషన్ కింద తయారు చేశారు. మీ కాలేజీ డెవలప్ చేయండి చిన్నగా, వారానికి ఒక రోజైనా ఒక గంట అయినా కనీసం ఇలా చెట్ల సమక్షంలో గురుకులం లాగా
ఎడ్యుకేషన్ సిస్టమ్ డెవలప్ చేసుకోండి. ఇవాళ మనం మోక్షగుండ విశ్వేశ్వరయ్య గురించి చదువుకుంటున్నాం, ఆయనకి పిహెచ్డి లేదు, ఎంటెక్ లేదు, బీటెక్ కూడా లేదు, కేవలం డిప్లొమా చేశాడు ఆయన. ఒక డిప్లొమా చేసిన వ్యక్తి గురించి మనం ఎందుకు చెప్పుకుంటున్నాం అంటే పని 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 చేస్తూ ఉంటే అదే వస్తుంది, నా స్కిల్ అదే డెవలప్ అవుతుంది, చేస్తూ చేస్తూ ఉండాలి. అందుకే ఇవాళ ఓకే ఇవాళ ఈయన 102 సంవత్సరాల వయసులో ఉండగా బీహార్ లో ఒక డ్యామ్ ప్రాజెక్ట్ కోసం రికగ్నిషన్ సర్వే చేశాడు. రోజుకి 7 గంటలు నడిచేవాడు, నడకే ఎక్కువ, అన్ని టెస్టింగ్ ఆయనే వెళ్ళేవాడు అన్ని ఇన్స్పెక్షన్లకి. 102 సంవత్సరాలు కూడా వర్క్ చేశాడు ఆయన. ఇంకో 2 డేస్ లో ఆయన చనిపోతానగా కూడా 7 గంటలు ముందు వాక్ చేశాడు ఆయన. అంత ఆరోగ్యంగా పనిచేస్తూ చనిపోయాడు ఆయన. అబ్దుల్ కలాం గారు చూడండి, టీచ్ చేస్తూ చనిపోయాడు. అలా అలాంటి వ్యక్తి యొక్క ఇంజనీర్స్ డే ని మనం శ్రీలంక, టాంజానియా లాంటి కంట్రీస్ డెవలప్ చేసుకుంటున్నాయంటే ఇట్ ఈస్ ఓన్లీ ఎడ్యుకేషన్ క్వాలిఫికేషన్ బట్టి కాదు. ఇవాళ బీటెక్ డిగ్రీ నిజంగా చెప్పాలంటే మీ ఏం అనుకోకండి, నాలుగు గీసుకోవడానికి కూడా పనికిరాదు. మీకు స్కిల్ ఉందా లేదా, ఎక్సెల్ షీట్ డెవలప్ చేయగలవా లేదా, ఎక్సెల్ షీట్ లో అటెండెన్స్ ఇవ్వడం వచ్చా రాదా, పవర్ పాయింట్ ప్రెజెంటేషన్ చేయడం వచ్చా రాదా, నీ నీ రెజ్యూమే నువ్వు 1 పేజ్ రెజ్యూమే విత్ ఫోటోగ్రాఫ్ అండ్ సిగ్నేచర్ చేసుకుని దాన్ని ఈమెయిల్ ద్వారా ఇంకోటికి పంపించడం వర్క్ నీకు వచ్చా రాదా. సివిల్ ఇంజనీరింగ్ అయితే టోటల్ స్టేషన్ రన్ చేయడం వచ్చా రాదా, ఒక చోట హైట్ డిస్టెన్స్ మెజర్ చేయడం నువ్వు టోటల్ స్టేషన్ ఉపయోగించి నువ్వు చేయగలవా లేదా. ఇవి ఉన్నవాళ్లే. ఇవాళ ప్రపంచం 4 ప్రయారిటీస్ మీద ఆధారపడింది, ఎనర్జీ, ఎన్వైరాన్మెంట్, ఎకనామిక్స్ అండ్ ఎడ్యుకేషన్. ఇవే ప్రపంచాన్ని శాసించబోతున్నాయి. అన్ని బ్రాంచ్లు కూడా ఈక్వల్లీ గ్రేటే. పర్యావరణానికి కూడా చాలా ఇంపార్టెన్స్ ఇవ్వాల్సి వస్తుంది. ఇవాళ నెంబర్ 1 వేస్ట్ ప్లాస్టిక్ వేస్ట్, దాన్ని ఇవాళ లైఫ్ సేవర్స్ గా వాడచ్చు, బోట్స్ గా వాడచ్చు. మేము జేఎన్టీయూలో కెమిస్ట్రీ ల్యాబ్ నుంచి వచ్చే వేస్ట్ వాటర్ ని వదిలేయకూడదు కాబట్టి ఈ స్ప్రైట్ బాటిల్స్ ని కట్ చేసి వాటిలతో పైప్ తయారు చేసి ఈక్వలైజేషన్ ట్యాంక్ కింద తయారు చేసి ఒక ప్రాజెక్ట్ చేయించి అంతా స్టూడెంట్లే. పిహెచ్ సెలైనిటీ క్లారిడ్ ఎంత ఉండాలో ఇక్కడ స్టాండర్డ్స్ కనబడుతున్నాయి రైట్ సైడ్ లో. లెఫ్ట్ సైడ్ చూడండి, ఎం బుక్ అంటే యాక్చువల్ గా కాస్ట్ వేస్తే గవర్నమెంట్ వారి కాస్ట్ 25,165 రూపాయలు, కానీ మాకు అయిన ఖర్చు 1,595 రూపాయలతో మేము ఈ ప్లాంట్ తయారు చేసాం. న్యూట్రలైజేషన్ కమ్ ఈక్వలైజేషన్ ట్యాంక్, కెమిస్ట్రీ ల్యాబ్ నుంచి వచ్చే వేస్ట్ వాటర్ డైరెక్ట్ గా పడేయకూడదు. యాసిడ్ మన మీద పడితే ఎంత డేంజరో, మనకి జన్మనిచ్చిన మనందరికీ జన్మనిచ్చిన ఆ భూమి తల్లి మీద పడినా అంతే డేంజర్. కాబట్టి వాటిని ఈక్వలైజ్ చేయాలి. సో ఈ ఇదంతా కూడా మీరు ఫ్లెక్సీ కింద తయారు చేసి పెట్టారు. అందులో స్టూడెంట్ల కింద చూడండి, పేర్లన్నీ స్టూడెంట్ల పేర్లు కనబడుతున్నాయి, స్టూడెంట్లు తయారు చేసినవి. ఇవన్నీ మీరు చేయడం మొదలెట్టండి, ఇంకా అయిపోయింది లైఫ్. ఇవన్నీ మా కాలేజీలో ఉండేటటువంటి యాక్టివిటీస్ అన్ని కూడా 24 గంటలు ఓ టీచింగ్ చెప్పేయడం కాదు, చదివేయడం కాదు, చేతల ద్వారా చేయండి, మంచి మంచి కాంట్రిబ్యూట్ చేయండి. మా కాలేజీ చుట్టుపక్కల ఉన్నటువంటి కన్స్ట్రక్షన్ వేస్ట్ ని తోపుడు రిక్షాలో తీసుకొచ్చి దాంట్లోనే చెట్ల చుట్టూ ప్లాట్ఫామ్ తయారు చేశారు. అందులో గ్రీన్ కలర్ లో షర్ట్ లో ఉన్నాడు అవీన్ అని కూడా వర్క్ అతనే చేసేసాడు. వీళ్ళందరూ స్టూడెంట్లు, క్లాస్ అయిపోయిన తర్వాత కూర్చుని ఆ ప్లాస్టిక్ వేస్ట్ వాటర్ బాటిల్స్ లో వేస్ట్ నింపి, ఫ్లై యాష్ నింపి వాటిని అగ్రికల్చర్ బ్రిక్స్ బదులు వాటిని వాడారు. ఎంత సేవ ఉండదు, ఇదే ఇంజనీరింగ్, నథింగ్ ఎల్స్. డ్రాయింగ్ ఈజ్ లాంగ్వేజ్ ఆఫ్ ఇంజనీరింగ్ అంటారు. మా స్టూడెంట్లు చదివితే పెయింటింగ్ వేయించా, ప్రొఫెషనల్ పెయింట్ 25,000 అడిగాడు. మా స్టూడెంట్లు 2,000 రూపాయల్లో పెయింట్ కొనిస్తే ఫ్రీగా చేసి ఇచ్చేసారు మొత్తం. అలాగే రెయిన్ వాటర్ హార్వెస్టింగ్ మా స్టూడెంట్స్ చేత చేయించే, ఇక్కడ కనబడుతున్న వాళ్ళందరూ మా స్టూడెంట్స్. మా క్యాంపస్ లో ఉన్న అన్ని గొప్ప పనులు కూడా మా స్టూడెంట్లే చేశారు. ఇంకో 100 సంవత్సరాల తర్వాత కూడా వాళ్ళ జూనియర్లకి వాళ్ళు వదిలేసినటువంటి మంచి లీగసీ ఇదే. ఈ రెయిన్ వాటర్ హార్వెస్టింగ్ పెట్టి తయారు చేశారు వాళ్ళు. అక్కడ మళ్ళీ కూర్చోవడం కోసం ఫెన్సింగ్ అంతా స్టూడెంట్సే, 1 నైట్ లో తయారు చేశారు ఫెన్సింగ్ మెటీరియల్ మేము ఇచ్చాం. మనం ల్యాండ్ మీద జేఎన్టీయూ కాకినాడ 100 ఎకరాలు, అక్కడ వర్షం పడింది అనుకోండి, దాని వర్షం యొక్క కాస్ట్ టెక్నికల్ గా క్యాలిక్యులేట్ చేయండి. ఇదే అనాలిసిస్ అంటే. యాన్యువల్ రెయిన్ఫాల్ తెలుసు, ఏరియా తెలుసు, మల్టిప్లై చేయి. ఇవాళ మనకి 3 మీటర్ క్యూబ్ ట్యాంక్ కెపాసిటీ ఉంటుంది, మన సిటీస్ లో సప్లై చేసేది ట్యాంకర్, దాని కాస్ట్ 600 రూపాయలు, అంటే మీటర్ క్యూబ్ 200 రూపాయలు అనమాట. ఇలా ఎన్ని మీటర్ క్యూబ్ వచ్చిందో వాటర్ క్యాలిక్యులేట్ చేయండి, కాస్ట్ ఫైండ్ అవుట్ చేస్తే 80 లక్షలు వస్తుంది. 80 లక్షలు వచ్చే వాటర్ మనం ఏం చేస్తాం, ఉత్తునే వేస్ట్ చేసేస్తాం. వాటిని కనుక మనం ప్రాసెస్ డిస్టిల్డ్ వాటర్ క్వాలిటీ అది మంచి బెస్ట్ క్వాలిటీ వాటర్, వాటిని మనం అమ్మచ్చుగా. ఇలాంటివి ఆలోచించండి, ముందు వాటిని సేవ్ చేయండి, రెయిన్ వాటర్ హార్వెస్టింగ్ ద్వారా చేయండి. ఇదే రెయిన్ వాటర్ హార్వెస్టింగ్ అంటే.
అలాగే ఇక్కడ మన పక్కనే ఉన్న హార్లిక్స్ ఫ్యాక్టరీలో వేస్ట్ వాటర్ స్లడ్జ్ ని ఫెర్టిలైజర్ గా కన్వర్ట్ చేసి కేజీ 5 రూపాయలకు అమ్ముతున్నారు. అది ఇంజనీరింగ్ అంటే వెల్త్ టు వెల్త్ ఫ్రమ్ వేస్ట్. అలాగే పొల్యూషన్ కంట్రోల్ బోర్డు వాళ్ళు కూడా వాళ్ళ ల్యాబ్ లోంచి వచ్చే వేస్ట్ వాటర్ న్యూట్రలైజ్ చేస్తున్నారు, రెయిన్ వాటర్ హార్వెస్టింగ్ చేస్తున్నారు. ఇవి వేస్ట్ వాటర్ ట్రీట్ చేయడానికి యూజ్ చేసే పాండ్స్ కింద ఒక పాలిథిన్ కవర్ తో కవర్ చేయాలి. ఆ పాలిథిన్ కవర్ ని ఈ ప్లాస్టిక్ వేస్ట్ ని ఆ విధంగా యూజ్ చేయొచ్చు మనం. ఈవిడ పేరు గ్రో హార్లెం బ్రంట్లాండ్ సస్టైనబుల్ డెవలప్మెంట్, అంటే డెవలప్మెంట్ ఇన్ హార్మనీ విత్ నేచర్ అంటారు, ఇండస్ట్రీ ఇన్ హార్మనీ విత్ నేచర్, నేచర్ ని కాపాడుకుంటూ ఉండే డెవలప్మెంట్ అనమాట. జనరేషన్ అంటే 33 సంవత్సరాలు. ఆవిడ ఏం చెప్పిందంటే డెవలప్మెంట్ ఉండాలి, ఇంజనీర్స్ ఆర్ ఎనేబ్లర్స్ ఆఫ్ ప్రోగ్రెస్ అంటారు. ప్రోగ్రెస్ ని సులభతరం చేసేవాళ్ళు ఇంజనీర్, అయ్యేటట్టు చూసేవాళ్ళని ఇంజనీర్లు అంటారు. కాబట్టి నీరిచ్చేవాడు ఇంజనీర్ అన్నాడు తెలుగులో శ్రీశ్రీ. నీరు అంటే ఏంటి, లైఫ్ అర్థం. వాటర్ ఈజ్ ది ఎలిక్సిర్ ఆఫ్ లైఫ్ అంటారు. వాటర్ ఈజ్ ది ఎలిక్సిర్, లైఫ్ అనమాట. మన బాడీలో 70% వాటరే కదా, అంటే మనం మనం వాటర్ అనమాట. అంటే వాటర్ ఈజ్ నథింగ్ బట్ లైఫ్. కాబట్టి ఈవిడ మనం ఏ డెవలప్మెంట్ ఉన్నా సరే రాబోయే 60-70 సంవత్సరాలను దృష్టిలో పెట్టుకుని డెవలప్మెంట్ ఉండాలి. ఇంజనీరింగ్ ఎప్పుడు కూడా 60 సంవత్సరాలు ముందు చూపు ఉండాలని చెప్పింది. ముందు మంచి నాలిక, వెనక మంచి ప్రణాళిక ఉండాలండి. ముందు మంచి వాక్కు, వెనక మంచి దింపాక్కు ఉండాలండి. కళ్ళున్నవాడు ఓకే కొంచెమే చూస్తాడు, విజన్ ఉన్నవాడు దునియా మొత్తం చూస్తాడు. సినిమా డైలాగ్ ఈ సస్టైనబుల్ ఈయన వాటర్ మ్యాన్ ఆఫ్ ఇండియా అంటారు. ఓకే, దేన్ని వేస్ట్ చేయకుండా కాపాడడం, ఇవన్నీ కూడా నేర్చుకోండి. ఐ కంక్లూడ్ హియర్. ఐ విష్ యూ ఆల్ ఏ గ్లోరియస్ ఫ్యూచర్. హియర్ ఐఎమ్ క్లోజింగ్. ఐ విల్ బి హ్యాపీ ఇఫ్ ఎనీ 2 స్టూడెంట్స్ స్పీక్ ఫర్ 1 మినిట్ ఈచ్ అబౌట్ ద ఇంపార్టెంట్ థింగ్స్ దే హ్యావ్ లెర్న్డ్. విత్ దట్ విల్ క్లోజ్. ఐఎమ్ ఆల్రెడీ లేట్ బై సెవెరల్ మినిట్స్ ఫర్ ది నెక్స్ట్ ప్రోగ్రామ్. టైం వేస్ట్ చేయకుండా ఎవరైనా 2 స్టూడెంట్లు మీకు నచ్చిన 2 పాయింట్లు చెప్పండి, ఒక ఫ్యాకల్టీ మెంబర్ మాట్లాడండి. విత్ దట్ విల్ క్లోజ్. స్పీక్ ఓన్లీ ఫర్ 1 మినిట్. మీకు నచ్చిన విషయం నేను ఇది చెయ్యబోతున్నాను, ఇది నేర్చు ఇవాళ ఇది నేర్చుకున్నానని చెప్పి చెప్పండి. ఇఫ్ నోబడి ఈజ్ స్పీకింగ్ ఐ విల్ క్లోజ్ దిస్. ఐ విల్ లీవ్ ది ప్రోగ్రామ్. థ్యాంక్ యూ సార్. ఇవాళ సెషన్ చాలా బాగా జరిగింది సార్, అండ్ వీ హ్యావ్ లెర్న్ బేస్ నుంచి న్యూ ప్రొడక్ట్స్ ఎలా తీసుకురావాలో నేర్చుకున్నాం సార్. డెఫినెట్ గా వీ ఆర్ ఫ్రమ్ సిఎస్సి, ఐఎమ్ ఫ్రమ్ సిఎస్సి డిపార్ట్మెంట్ సార్. సో ఐ విల్ డెఫినెట్లీ కాంట్రిబ్యూట్ వాట్ ఐ క్యాన్ కాంట్రిబ్యూట్ టు మై యూనివర్సిటీ, డెఫినెట్లీ సార్. అండ్ ఇంజనీర్ ఎలా ఉండాలని చెప్పి మీరు చెప్పారు, డెఫినెట్ గా అలాగే ఉంటాం సార్. థ్యాంక్ యూ సార్. Good, very good. My phone number you can take. It is 9849136135. For any sort of help or guidance, you can WhatsApp me or email me. You can get the number from your coordinators. The coordinators may give it in the chat box. Okay, one more student, please. Yes, sir. You have addressed a lot of like bitter truths of education system, sir. Like, it's not only about learning all the degrees and all the teachings that we are learning from the class. It's about learning about the outside world and all that stuff. I really liked about all those ideas of yours, sir. Ante, thanks. Good, very good. Last and luckiest, one more. Sir. Faculty or student? Student, sir. Actually, organization, sir. Thanks for accepting our invitation, sir. అండ్ ఇంజనీర్ అంటే ఎలా ఉండాలో సినిమా డైలాగుల్ని అండ్ లైఫ్ లో జరిగే సిచ్యువేషన్స్ ని యూజ్ చేసి చాలా బాగా చెప్పారు సార్. నిజంగా చెప్పాలంటే చాగంటి గారు గరికపాటి ఆ రేంజ్ లో చెప్పారు సార్. థ్యాంక్ యూ వెరీ మచ్ సార్. ఈ రోజు నుంచి ఖచ్చితంగా కాలేజ్ కి ఏం చేయాలో అవి అయితే చేస్తాం సార్. ఖచ్చితంగా వేస్ట్ నుంచి ఎలా రీయూజ్ చేసుకోవాలి, డెఫినెట్లీ మీ కాలేజ్ స్టూడెంట్స్ మీరు ఎంత ఇన్స్పైర్ చేశారో మాకు అర్థమైంది సార్. వాళ్ళని థ్యాంక్ యూ వెరీ మచ్ సార్. థ్యాంక్ యూ. బాయ్ బాయ్ ఎవరీబడి, ఆల్ ది బెస్ట్. Thank you, sir. Thank you everyone for your presence in this event.